โดนลำตูครับร่วงเลยครับปิกนี่หมัดขวาแน่นมาแล้วก็ปัดชุดครับโอ้คันนี้โดนหน้าเต็มโอ้ไหวไม่ไหวครับโดนเลยครับปัดขวาโอ้ร่วงไปครับเรียบร้อยครับจบเลยครับIsa sa kabang-abang at talaga namang pinag-uusapan itong batang Negros na si Herlan Sixto Gomez na ipinanganak sa Enrique B. Magalona at naninirahan na sa Bacolod City sa Negros Occidental. Itong si Gomez mga tol ay isang boxer na kinatatakutan sa Thailand kung saan ngayon lang 2023 kumuha ito ng 5 magkasunod na panalo na ang lahat ay sa pamamagitan pa ng knockouts. At ang 4 dito ay kontra sa matatapang na boxers ng Thailand mismo na ganap sa kanilang balwarte. Ang unang biktima ni Gomez sa Thailand sa taong ito, January 25, 2023, itong si Tanachai Khamon na pinataon ni Gomez sa round 2. Sunod February 20, 2023 naman ay ang kilabot na si Wicha Pulaikaw na may 64 na panalo na sa kanyang karera na winasak ni Gomez sa round 4 at naangkin ni Gomez ang Asian Boxing Federation Bantamweight title. Pangatlo naman ngayon lang March 30, 2023 itong si Pisano Chimsumtum na may 47 na panalo na sa kanyang karera kung saan round 3 lang ang kinaya nito sa suntok ni Gomez at nadepensahan ang titulo. At ang pinakahuli mga tol ngayon lang May 25, 2023 itong si Jack Pan Samtong na pinasuko ni Gomez sa round 2 at nadepensahan ng Batang Negros ang Asian Boxing Federation Bantamweight title. Ngayon lang August 26, 2023, kumuha pa si Gomez na isang panalo sa Dubai nang pinasuko nito sa round 1 ang Indiano na si Vikas Dahiya. Sa kagustuhang makabawi ng Thailand mga tol, ngayon lang September 28, 2023, itinapat nila ang batang Negros na si Gomez dito sa veteranong former world title challenger na si Kumbrich Nantapich kung saan pinapahirapan nito si Donny Ahas Nietes sa kanilang laban sa loob ng 12 rounds para sa IBF flyweight title. Ngunit nanalo si Nietes via unanimous decision. At ang huling Pinoy na nakalaban nito si Nantapich mga tol ay ang rising star ng Pinas na si Wonderboy Carlhamis Martin na tinalo ang Fly via knockout sa round 2. Bago ang laban ng Gomez versus Nantapich mga tol, atin munang balikan itong laban ni Gomez kontra sa 2-times world title challenger na si Wicha Pulaikaw na pinasuko ni Gomez sa round 4 para sa Asian Boxing Federation Bantamweight title. Dala ng batang Negros ang 6 wins, 1 loss at may 3 knockouts habang si Pulaikaw may 64 wins, 19 losses at may 20 knockouts. Ito ay para sa Asian Boxing Federation Bantamweight title na naganap sa RCA Space Plus sa Bangkok, Thailand. Medyo mabagal ang panimula ng round 1 mga tol kung saan ang Pinoy ang naka-white red trunks at black naman sa Thai boxer. ทุกครั้งนะครับแพ้ครั้งเดียวของเขาก็คือการแพ้น้องให้กับดังลูกเจ้าพ่อรงต้มหรือว่าดังยุทธพงษ์ทองดีในการชิงแชมป์ WBA เอเชียครับยายสรรพคุณกันมากครับเคยชิงแชมป์โลกมาแล้ว2ครั้งนะครับชิงกับฝันไทยชิงกับเฮกกี้บัตเลอร์ก็แพ้มาทั้งคู่ครับสถิตินี้ชนะ64แพ้19 18พอสมควรนะครับปิกมี่นี่สูง155เซนติเมตรนะครับก็อยู่ที่ประมาณเกือบ170นี่ครับปัดแจ็บซ้ายแม่นเหลือเกินได้นะครับพลังโกเบสครับสวัสดีขอบคุณครับวันนี้ก็คงกะจะใช้ความเก่านะครับเข้าสู้เลยครับสำหรับปิกมี่หรือว่าวิชาปูลายขาวนี่ครับนะครับเฮเลนโกเมสโอ้โหสายไม่โดนไฟสร้างชื่อของเฮเลนโกเมสนี่ก็เฮเลนโกเมสยี่สิบห้าเดือนที่แล้วชกหัวเดือนท้ายเดือนเลยครับต่อยลำตัวแล้วครับปิกมี่ผ่านยกแรกครับ
Dito sa round to mga tol, binigyan ng pressure ng Thai champion si Gomez gamit ang malalakas na kombinasyon habang nag-counter naman si Kabayan. แต่ว่าปิกมี่ก็ลุยแหลกนะครับก่อนต่อยยังไงตอนนี้ก็เป็นอย่างนั้นเลยครับประเภทไฟเตอร์ครับเดินเข้าบวกไม่กลัวใครหน้าไหนทั้งสิ้นโอ้โหดูการโยกหลบครับยังใช้ได้ครับยังพลิ้วครับยังไว้ลายอดีตรองแชมเปี้ยนโลกครับเคยทำศึกสายเลือดกับขวัญไทยสิบหมอเสงมาแล้วครับแพ้ไปแบบแหกคู่ขี้สูสีครับโอ้วันนี้ถ้าชนะปิกมี่ได้ก็ถือว่าเป็นการสอบผ่านอีกขั้นของเฮอร์ลันโกเมสนะครับก่อนที่บรรดามวยสร้างของประเทศไทยนี่แหมอาจจะกำลังจับตามองนะครับน่าสนใจครับสำหรับเฮเลนโกเมสพิกัด118นี่บ้านเราก็เยอะแยะครับมาแล้วครับโอ้โหโดนลำตัวครับร่วงเลยครับบิ๊กมี่มูลสมบิลิสนะพินักวาลาของโกเมสมังตอลนะพาลูฮดังบิเทรานงไทบักเซอร์งูนิตตุมายุไปโตและลุมาบันมาแล้วครับโอ้โหโดนลำตัวครับหมัดขวาเต็มๆครับอาจารย์วรวุฒิเดือนขาวนับเลยครับโอ้ดูครับทำหน้าตาเย๋เกย์ครับบอกว่าต่อยต่ำกว่ากระจกพร้อมหรือเปล่าครับเจ้าตัวยังหน้าตายังบอกบุญไม่รับครับตามเข้าใส่เลยครับเพลันโกเมสครับบอกว่าท้องไม่ต่อยก็ได้ครับไม่เป็นไรครับผมขอหน้าแบบจัดจ้านนั่นแหละครับโอ้โหทุบขวาครับดูครับต่อยหมัดขวาแน่นๆมาแล้วครับหมัดชุดครับโอ้คราวนี้โดนหน้าเต็มๆครับไม่ได้โดนท้องเลยครับมูลสมกสุนุดนะสุนทกนิโกเมสบังสักอลิตอังไทบักเซอร์งูนิตอินาบูตันไปอิโต้นังปังตุนกนังเบลหมัดขวาแน่นๆมาแล้วครับหมัดชุดครับโอ้คราวนี้อาจารย์วรวุฒินับอีกครั้งหนึ่งโอ้โหยังแค่ยก2นะครับยังสู้อยู่ครับอยู่ในช่วง10วินาทีสุดท้ายจับประคองตัวได้หรือเปล่าครับไม่รีบครับเฮเลนโกเมสครับกุสต์นังตัมโพสินิโกเมสอังพังฮิรับนังไทบักเซอร์ดิโตสาราวน์3มังอตอลงูนิตนักพักิตาดินังทีบายอังบิเทรานงซิพูไลคาวปัดขวาคอยฉกไปเรื่อยโอ้อัปคัตขวาครับโดนไปเต็มๆแต่ว่ายังทนได้ครับปิกมี่โอ้แต่ว่าโดนซ้ายขวาเอาบัตร1 2 3 4มาเป็นชุดแล้วครับโอ้โหยังกระหาฝนอ่ะมีท้าเรียกโอ้โหโดนฮุกซ้ายเต็มๆครับยังไม่ร่วงครับกัดฟันเดินเข้าหาครับปิกมี่หรือว่าวิชาภูลายขาวต่อยลำตัวสลับใบหน้าบ้างครับแต่ว่าโดนแล้วทางไว้ค่อยๆไปครับสเต็ปบายสเต็ปครับเรื่อยๆลำตัวสลับใบหน้าครับโอ้งัดอัปปะคัตน่ากลัวครับเฮลันโกเมสลูกอัปปะคัตลูกต่อยกดลงมานี่ทำได้ดีครับแลกลำตัวกันอ่ะดูครับใครดีใครอยู่ครับใครอึดกว่าใครทนกว่าเอ้าโอ้โหโดนครับปัดเต็มๆครับแหมร่วงไม่ร่วงครับร่วงหมัดขวาเลยครับโอ้ต้องทิ้งตัวครับโดนมูลสัมลักษณะคอมบิเนชั่นของโกเมสตาโอเบเลตอังไทบักเซอร์งูนิตนารัมปัสันปานิโตอังบิลังนังเรฟเฟรีเยอะจริงโอ้โหบวกหมัดครับ1-2โดนแล้วก็มีวูบไปวูบวาบครับแหมใจยังสู้จริงๆครับปิกมี่ในวัย41ปีณวันนี้ครับแหมโดนหมัดขวามีเซกนะครับโอ้โหดูครับหมดยกสักก่อนครับโอ้เมาเข้ามุมเลยครับนะครับโอ้ไหวไม่ไหวครับโดนเลยครับปัดขวาโอ้ร่วงไปครับเรียบร้อยครับจบเลยครับสาราวน์ฟอร์มังอตอลมูลสับปะนาปุสนสุนทกนังบาตังนิกรอสบังสักอุลิตอังไทบักเซอร์และดิโตนาอินาวัตนังเรฟเฟรีอังลาบันไหวโดนเลยครับปัดขวาโอ้ร่วงไปครับเรียบร้อยครับจบเลยครับแต่กรรมการยุติเลยครับเพราะว่าโดนมาเยอะแล้วเลยครับ
บอลเท่าไหร่39วินาทีของNakuha ni Gomez ang panalo sa pamamagitan ng technical knockout sa round 4 at naiuwi ang Asian Boxing Federation bantamweight title. Suportahan na lang natin ang laban ni Gomez kontra kay Nantapich mga tol at salamat na rin sa suporta sa ating channel sa mga kapwa kong seaman, mga OFW at mga boxing fans. CF bantamweight champion, Roland Gomez! Sundan, huwag magpapahuli. Pag-usapan ni bakbakan, balita niya at laban. Mga Pinoy na di nagpapagapi. Salamat sa mga suporta na lagi nandyan.